5학년 3반 친구들 안녕하십니까. 여러분과 함께하는 거꾸로학습. 오늘 우리는 계속해서 수학교과로 만나게 되었습니다. 요즘 소수의 곱셈 활동을 여러분들이 굉장히 성실하게 참여해주고 있어요. 그러다 보니까 계산 실력이 쑥쑥 올라가는 것이 눈에 띌 정도로 정말 잘 보이고 있습니다. 자, 계속해서 우리는 즐겁게 공부하면서 실력을 키워나가기로 합시다. 그럼 오늘 배울 내용으로 한번 들어가 보겠습니다. 자, 4단원 소수의 곱셈 되겠고요. 자, 계속해서 우리는 자연수 곱하기 소수에 대해서 알아볼 텐데, 오늘은 소수의 범위가 1보다 큰 소수를 1보다 큰 소수의 경우에는 어떻게 계산할지 한번 생각해 보도록 하겠습니다. 자, 오늘의 소재는요, 바로 떡볶이입니다. 여러분 떡볶이 좋아하죠, 그죠? 자, 우리 반 예아가 떡볶이를 만들기 위하여 고추장을 5ml짜리 계량 스푼으로 2스푼 반을 넣어야 한다고 합니다. 예아가 넣어야 할 고추장의 양을 한번 알아보도록 하겠습니다. 자, 일단 구하고자 하는 것이 무엇인가요? 바로 예아가 넣어야 할 고추장의 양이 되겠죠. 그러면 이 문제를 해결하기 위해서 우리에게 주어진 조건 한번 생각해 보겠습니다. 자, 일단 어떤 게 있을까요? 그렇습니다. 시영이 대답자를 줬어요. 바로 5ml짜리 계량 스푼이 있고요. 그리고 계량 스푼 얼마만큼 넣어야 돼? 바로 2스푼 반을 넣어야겠죠. 소위 대답자를 줬어요. 그러면 2스푼 반이기 때문에 이거를 숫자로 어떻게 나타낼까? 그렇죠. 2.5로 나타낼 수 있네요. 그러면 5ml짜리 계량 스푼 몇 스푼 들어갔어요? 2스푼 반이기 때문에 식은 이렇게 5 곱하기 2.5가 된다는 사실을 우리는 알 수가 있습니다. 그럼 5 곱하기 2.5 과연 어떻게 계산하는지 그 방법 알아보도록 할 텐데요. 자, 일단 우리는 예상을 해보도록 하겠습니다. 5 곱하기 2.5는 과연 어느 정도의 크기일지를 예상해 볼 텐데요. 힌트는 바로 이 속에 있습니다. 2.5는 자연수 어떤 수와 어떤 수 사이에 있습니까? 바로 그렇죠. 2와 3 사이에 있죠. 그래서 곱하는 수가 2보다는 크고 3보다는 작다는 것을 알 수 있어요. 그러면 2보다는 크기 때문에 일단 5 곱하기 2 결과 어떻습니까? 바로 10이고요. 그 다음 5 곱하기 3은 어때요? 15가 되겠죠. 그러면 5 곱하기 2.5는 무엇과 무엇 사이에 있을까요? 바로 10과 15 사이에 있다는 것을 우리가 추론할 수 있습니다. 이제는 정확하게 어느 정도 위치에 있는지 살펴볼 텐데요. 자, 일단 그림으로 먼저 살펴보겠습니다. 자, 0부터 15까지를 선생님이 나타냈는데요. 일단 자, 여기 2.5를요 과연 어떻게 표현할지가 문제입니다. 2.5는 몇 등분한 것 중에 몇 개입니까? 바로 10등분한 것 중에 25개가 되겠죠. 그러면 우리 어떻게 할까요? 자, 한번 생각해 보겠습니다. 자, 0에서 5까지는 한 스푼이죠. 0에서 10까지는요 2스푼이죠. 0에서 15까지는요 3스푼입니다. 2스푼 반입니다. 어떻게 할까요? 한 스푼을 몇 등분? 그렇죠. 10등분을 일단 하겠죠. 그렇죠. 10등분 한 것 중에 몇 개? 25개이기 때문에 이렇게 25개만큼 색칠되겠습니다. 그러면 10과 15의 딱 중간 지점이 있다는 것을 우리가 알 수 있겠네요. 그러면 이제 그림 말고 우리가 실제 식으로 한번 그 양을 알아보도록 하겠습니다. 분수의 곱셈으로 나타내 볼게요. 자, 5 곱하기 2.5 어떻게 바꿀 수 있을까요? 바로 5 곱하기 얼마? 그렇죠. 10분의 25가 되겠네요. 그럼 어떻게 될까요? 결과는 그렇습니다. 10분의 125가 된다는 것을 알 수 있네요. 우리 반의 암산동이들 정말 대답을 잘해주고 있어요. 자, 그러면 10분의 125 요거 어떻게 나타낼까? 소수로? 그렇습니다. 바로 12.5가 된다는 사실을 우리는 알 수가 있습니다. 다음은 이제 자연수의 곱셈 원리인데요. 자, 일단 우리는 5 곱하기 25가 125라는 사실은 잘 알고 있어요. 그럼 이제 5 곱하기 2.5의 경우에는 어떻게 되는지 보겠습니다. 자, 아까 12.5가 나오게 되는데요. 자, 25가 2.5가 되기 위해서 어떻게 해야 돼? 바로 10분의 1을 곱해야 되겠고요. 125가 12.5가 되려면 어떻게 돼? 바로 또 10분의 1을 곱해줘야 되겠죠. 그럼 이거를 한번 세로셈으로 계산해 보겠습니다. 5 곱하기 2.25 5 곱하기 25 세로셈하면 125가 되겠고요. 5 곱하기 2.5를 세로셈으로 계산하면 어떻게 했어? 일단은 125가 된 상태에서 뭘 내려준다? 바로 소수점을 이렇게 내려준다는 것을 우리는 알 수 있습니다.
오늘 액션 콕콕입니다. 지난번하고 똑같습니다. 자연수와 소수의 곱셈에서는요, 분수의 곱셈으로 고쳐서 계산하거나 자연수 곱셈의 원리를 이용하여 계산한다는 것, 여러분들이 잘 기억해 주시면 되겠습니다. 자, 오늘 공부는 여기까지 하도록 하겠습니다. 자, 여러분 안녕.